失去了寶貴的生命。瓜咗，你太遲鈍啦！乜你成嚿飯咁㗎？有亮眼的技能，食過夜粥喎。人情世故你也不懂嗎？你都唔襯米氣嘅。提高警惕，隨時反擊。有咩意憂？揸住碌粥。賠了夫人又折兵，真係偷雞唔到蝕炸米啊！又被人拒絕了，又食嚟懵啦。表面功夫，豉油撈飯，整色整水，左耳進右耳出。你水過鴨背啊？一物降一物，糯米字幕室，一物治一物啊！哇，又糯米又鴨背的，聽到我都餓得吞口水了。可惜啊，最近胃不太舒服，經常胃痛。我最近都係喎，我平時食滯咗啊，食辣啊，或者唔按時食飯啊，就會胃痛。所以我最近用緊多肽嘅烏貝膠囊，佢幫咗我唔少啊。中藥配方，成分溫和，日常調理食咧都可以。我有的，別人也有，連晚戰隊人有我有啫，大家都有嘅。比乞討還慘，慘過黑米啊！他不是一個好人。茶瓜送飯，好人有限。